저한테 지켜봐주셔서 해몽 손이 컸어도 친구들한테 고아라고 놀림받을 때도 단 한 번도요. 아이 아빠가 그렇게 갔을 때도 원망해 본 적 없다고요. 그래도 저한테 생명을 소중한 내 핏줄을 주셨으니까 그게 뭐예요? 콩이야. 너무 얌전한 게 이상한데, 콩이가. 어떻게 기회를 주셨다가 다시 앗아가세요? 무슨 일 있었어? 이러시면 어떡하냐고요. 콩아, 말해봐. 언니가 어떻게 했어? 저는 아무리 언니가 미워하셔도 굴리다 떠났어? 상관없는데요. 콩아, 언니가 어떻게 했어? 얘기해봐, 엄마 들려봐. 일인데 그 아이가 왜, 뭔 일 있었어? 당신도 아세요?